살 마는데 만지지 말랬다. 아 연애할 땐 털철한 줄 알았지. 이렇게 지저분한 줄 모르고. 어따 대고 지적질이야. 화낼 때 더 섹시해. 내가 좀 이럴 줄 알았냐? 정말 탈이 안 나오는 애네. 뭘 잘했다고. 집팩 위에다 지금. 그놈의 돈 타령. 아 그거 싫으면 살지 말던가. 편의점 가서 사와. 올리막 편의점 가서 사와. 니가 편의점 좀.